అంటే మనుషులు ఎన్నో తలుపులు మూసేశారయ్యా, ఇంకా నాకు జీవితం లేదు, భవిష్యత్తు లేదు, బ్రతుకు లేదు అని నేను బాధపడ్డాను. కానీ మనుషులు మూసిన తలుపులు అనేకములు ఉన్నా నీవు నా కొరకు తెలిసిన తలుపులు ఎన్నో ఉన్నాయ్యా. మనుషులు కొన్ని తలుపులు మూసేశారు, కానీ నీవు నాకు అనేకమైన తలుపులు తెరిచావయ్యా. అందుకే నీవు నా జీవితానికి యజమానుడు అయ్యా అంటున్నాడు. ఎందుకు అంటున్నాడు ఈయన యజమానుడు అని అంటే, నీవు లేకపోతే నేను లేను కదా ఈరోజు అంటున్నాడు. అర్థమైంది? ఆయన అంటే ఏంటి? మనం రక్షించింది ఎవరు? ఆయనే కదా. మనుషులు అనేకమైన తలుపులు మూసేస్తే అవునా, ఇంకా మన బ్రతుకులు ముగిసిపోతాయేమో అని అనుకుంటే మన బ్రతుకులు ముగిసిపోకుండా ముందుకు సాగిపోతున్నామంటే కారణం ఏంటి? మనుషులు తలుపులు మూసినా దేవుడు మరలా అనేకమైన తలుపులు తెరిచాడు కనుక ఈరోజు ఇక్కడ దాకైనా మనం నడవగలిగాం.